Hello， 大家好，我係魏文清。今日同阿爸阿媽去咗深圳記大梅沙同仙湖植物園玩，喺深圳食埋夜晚飯先返香港。朝早經香園圍、蓮塘口岸過關後，喺蓮塘口岸站搭深圳地鐵8號線到大梅沙站，11個站車程。大梅沙位於鹽田區梅沙街道。梅沙街道名稱取自古地名梅沙。古時候當地客家人將有沙叫做梅沙，梅同梅同音，於是梅沙就作為地名流傳落嚟。早喺清康熙年間1688年編定記文獻度就有記載大梅沙村同小梅沙村。大梅沙站記設計好特別，以藍色為主色，並以海洋為主題，十分切合車站外記沙灘同大海。全部出口都連接大梅沙海濱公園。不過今日會由出口一路行去願望塔，再去8號倉奧特萊斯、大梅沙村，咁會比較順路。大梅沙海濱公園全長1.8公里，係深圳最長記沙灘。海灘被青山三面環抱，一面臨海，南面朝向大鵬灣。大梅沙度假區分為游泳區、運動區、休閒區、燒烤場等，配套服務齊全，例如有購物中心、餐飲供應，並具及沙灘用品出租，並提供水上遊樂項目，例如摩托艇、空中降落傘、水上飛人等，係鹽田區既知名旅遊景點，亦都係深圳人度假休閒嘅好地方。大梅沙海濱公園免費對公眾開放，而海灘東部就俾酒店使用。梅沙灣全長2.9公里，由大梅沙同小梅沙海灣構成。大小梅沙共同組成深圳8景之一嘅梅沙達樂。小梅沙有東方夏威夷嘅美稱，度假區由海濱沙灘、海洋世界同酒店3大區組成。小梅沙海洋世界係個海洋文化主題公園，有水族館、鯨鯊館等主題展館，仲有表演節目同遊樂設施。不過拍攝當日小梅沙重建工程仍在進行中，所以我哋冇去，下次有機會先再去啦。大梅沙地標之一，巨型人形雕塑，雕像展開翅膀奔跑，象徵當年新漂一代嚟深圳闖蕩嘅夢想同努力。對鞋入晒沙，離開海濱公園前先去淋浴間整理一下鞋襪。行到 B 出口對出位置，見到大梅沙地標願望塔，即係觀景塔。登上願望塔可以鳥瞰大梅沙沙灘全貌。利申，我哋冇上去。願望塔嘅毗鄰係聽海圖書館。上次海山站條片度提到鹽田海景步道同梅沙海濱步道。大梅沙係梅沙海濱步道嘅其中一段。梅沙海濱步道途經大小梅沙同4個智慧書房，包括呢個聽海圖書館。鹽田區10間智慧書房，在下已經做咗短片。至於鹽田海濱棧道，將會另外製作影片去介紹，敬請留意。下一站去大梅沙8號倉奧特萊斯 B 出口嘅隔籬就係 C 出口。順帶一提， C 出口附近嘅景點仲有東部華僑城。東部華僑城係國企華僑城集團打造出嚟嘅旅遊度假區兼主題公園。喺 C 出口沿住送彩道行，好快就見到大梅沙8號倉奧特萊斯嘅入口。奧特萊斯係英文 outlet 嘅音譯，即係特賣場。大梅沙8號倉奧特萊斯有2期，分別建喺湖上同湖邊，設計係露天仿歐陸小鎮，有水道貫穿商場，並由多條橋連接，好適合打卡。商店包括國際知名品牌、男裝、女裝、童裝、運動及休閒、鞋履、包包等，以及餐飲配套，可以喺度行街血拼。仲未食晏同去大梅沙村打卡，而下晝又要去仙湖嗰邊，所以實在冇太多時間慢慢行商場，發掘一下奧特萊斯有幾靚。只係隨便影咗少少就要離開奧特萊斯，後來先發現漏咗到棲息圖書館打卡，不過確實都係冇時間走過去睇一下。棲息圖書館都係鹽田區10間智慧書房嘅其中之一。下一站去食晏晝飯，行返去雅蘭酒店廣場嗰邊，路上有賣椰青、蔗汁同小食嘅攤檔。深圳好多餐廳並唔介意客人外帶食物或者飲品入去，相信食晏時可以買蔗汁帶入去，不過我哋冇咁做。中午時分，廣場上開咗檔嘅攤檔唔太多，不過美食車都有開。午飯唔係重點，求其揀喺鼎宇食個簡餐，食咗個牛腩麵，連相都冇影到。午飯後仲要趕行程，去大梅沙村。
穿過酒店外廣場到通寶路向北行，見到宋彩道再向西行，就會揾到大梅沙村嘅入口。大梅沙村到處都係海洋生物壁畫同雕塑，又係一個十分適合打卡嘅地方。不過又係冇乜時間慢慢行，係咁已影咗少少就要趕去下一站仙湖植物園。離開鹽田區大梅沙，搭地鐵到羅湖區蓮塘街道記仙湖路站，喺 C2或 C3出口沿仙湖路向北行約700米，到深圳仙湖植物園。仙湖路沿途有商販賣水，2蚊一支，植物園裏面就賣5蚊一支。總之有需要就買，一定要有足夠記水作為補給。仙湖植物園好大，面積668公頃，一日行唔晒，所以去之前要做足功課，計劃好路線同行程，並且園內餐廳比較少，所以遊客要食飽先去植物園，又或者自備乾糧。嚟到仙湖植物園正門，正門記停車場外牆上仲有6層高記勒杜鵑，如同一道紫紅色記瀑布。勒杜鵑係深圳記市花，又名三角梅。勒杜鵑記花朵唔係紫色，而係白色記小花。嗰啲紫紅色記結構遠睇似花瓣，但近睇似樹葉，其實係苞片。所以係幾朵白色小花被紫紅色記苞片包圍，組成一個花球。深圳仙湖植物園全名叫深圳市中國科學院仙湖植物園，位於梧桐山西側，係個集植物物種保育、科學研究、科普教育、旅遊觀光於一身記多功能植物園。仙湖植物園分為6大景區，建有21個植物專類園區，收集12000多種植物。除咗植物外，仙湖植物園仲係好多動物記棲息地，其中最多記係雀鳥，仲有魚、蛙等。去售票處買飛入場，成人票價15蚊，60歲以上長者免費入場。朝早8點前同夜晚6點後，仙湖植物園免費開放。園內有一座漢傳佛教寺院弘法寺，我哋先到弘法寺參觀。喺仙湖廣場乘坐園區穿梭巴士上山到弘法寺，成人票價3蚊，竟然唔可以拍深圳通。60歲以上長者免費乘搭。穿梭巴士就只有仙湖廣場同弘法寺2個總站，如果想去其他景點，就要自己行。仙湖植物園內有近20條步道同登山道，亦即係仙湖植物學家步道。行走呢啲步道就可以穿梭仙湖植物園記各個景點同植物專類園。熱門景區景點有仙湖湖區、化石森林、香港回歸紀念林、鄧小平手植樹等。專類園有仙人掌與多肉園、羅漢松園、國家蘇鐵種質資源保護中心等。其實落車後仲要行一段路先到弘法寺範圍呢。弘法寺係依梧桐山而建，係深圳市最大記佛教寺廟，可以拜佛上香，又或者純粹參觀弘法寺建築群都可以。仙湖植物園好大，一日行唔晒，加上與兩老同行，本身已經係打算行一條最容易記路線，即係搭穿梭巴士上山到弘法寺參觀後，就行落山到蘇鐵園、龍尊塔、天上人間打卡，然後離開。但發現都係唔得，所以最後係參觀完弘法寺後，先喺山門前記廣場度坐低休息一陣，食個雪糕，然後直接搭穿梭巴士落山離開植物園。順帶一提，植物園內有好多排寫住大巴乘坐點，令人誤會係搭穿梭巴士。不過下行穿梭巴士記上車點，其實係喺孢子植物區附近，即係上行下車點再落少少。仙湖植物園記其他景點就擇日再去，並會另外製作長片或短片去介紹，敬請留意。下一站去食晚餐，去同係羅湖區記耶利米亞食新疆菜，反正順路。餐廳最近記地鐵站係9號線文錦站 B 出口，不過由仙湖植物園去餐廳記話就搭巴士比較方便。喺仙湖植物園總站乘巴士 M182 路，坐7個站到文錦南路站。羅湖區春風路呢條街有好多新疆菜餐廳，例如15年亞克西餐廳、老楊家亞克西20年新疆菜，而呢間耶利米亞就喺春風路同文錦南路交匯處，特別易揾。據西域風情記裝修同佈置，深圳一啲新疆菜餐廳晚上會有新疆舞表演，不過呢間冇。新疆蜂蜜卡雅斯，一種低度酒精記飲料。新疆羊果然唔會騷。呢個菜好鞋口，但味道略酸，都幾開胃。羊肉油膩，食到滯時就食一啖菜，再食羊肉就 OK。所以叫一個菜係好適合記。炭烤羊肉串有啲辣但 OK。
我哋得3個人，唔係試到好多菜式。下次有機會的話，都想試下其他新疆美食，例如大盤雞、手抓羊、烤包子、馕等等。人均消費約100蚊，唔算好貴。我哋食得晒，食到好飽。行去黃貝嶺站當散步，搭地鐵去蓮塘口岸站。返到蓮塘口岸商業城，梗係要買啲手信返香港啦。最後想以喺大梅沙村見到嘅一句說話作結：奮鬥的青春最美麗，加油！如果鍾意呢條片，麻煩按讚、訂閱加分享，感謝。咁我哋下次再見啦，拜拜。